ఆపలేరు, కలుషాకులు గోడ కట్టి వెలుగులు బంధించలేరు, చదపురుగులు జతలు కట్టి ప్రళయాగ్ని ఆత్మలేరు, మత ఛాందసవాదులు మా ఆత్మను చల్లార్చలేరు. కొడుతున్నా పెడుతున్నా ఎందరు భయపెడుతున్నా, పెడుతున్నా పడుతున్నా మానక ప్రకటిస్తున్నా, సువార్త ప్రకటన మా జన్మ హక్కురా, సువార్త వలనే జన్మించినామురా. మా మట్టుకైతే బ్రతుకుట క్రీస్తు, చావైతే లాభమే అదే రామాయ సస్సు. చేతిని అడ్డుపెట్టి నీతి సూర్యునాపలేరు, కలుషాత్ములు గోడ కట్టి వెలుగుడు బంధించలేరు, చదుపురుగులు జతలు కట్టి ప్రళయాగ్ని ఆపలేరు, మన ఛాందసవాదులు మా ఆత్మను చల్లార్చలేరు. మనిషిని మృగముగా మార్చే మహాపిశాచి, మార్గమంటే నిత్య జీవములకు నడుపుటకు దిక్సూచి. మతమంటే మనిషిని మృగముగా మార్చే మహాపిశాచి, మార్గమంటే నిత్య జీవములకు నడుపుటకు దిక్సూచి. గాలి నరుము తెంపిన మా పరుగు ఆగిపోదు, స్వర్ణాలను పోసిన సువార్త మోగబోదు, సిలువకు విధించిన కరుణ చావలేదు, క్రీస్తు సైనికులుగా మా వెంట్రుకైన నశించదు. దిక్కులు మూసేసిన కత్తులు నూరేసిన, నెత్తులు పారించిన, ఒత్తిడి కలిగించిన, ప్రేమతో మిళితమైన ప్రవాహాన్ని ఆపగలునా. ద్వేషమెంత ఎదురైనా ఆగిపోదు మా ప్రకటన, మన చేతిని అడ్డుపెట్టి నీతి సూర్యునాపలేరు, కలుషాత్ములు గోడ కట్టి వెలుగుడు బంధించలేరు, చదపురుగులు జతలు కట్టి ప్రళయాగ్ని ఆపలేరు, మన ఛాందసవాదులు మా ఆత్మను చల్లార్చలేరు. క్రీస్తంటే పాపిని పరిశుద్ధినిగా మార్చు వికాసి, సువార్తంటే పరలోకపు బాట నడిపే నిత్య ప్రకాశి. క్రీస్తంటే పాపిని పరిశుద్ధినిగా మార్చు వికాసి, సువార్తంటే పరలోకపు బాట నడిపే నిత్య ప్రకాశి. ప్రేమ పంచగలము, క్రీస్తు ప్రేమతోనే నీ కన్నులు తెరిపించగలము. రాజులు బెదిరించిన, పాలకులు ఎదిరించిన, దుష్టులు శిక్షించిన, నష్టము కలిగించిన, సిలువ వార్త చాటించని ఎడల మేము బ్రతకగలమా? సువార్తను ప్రకటించకపోని ఎడల మా కుశమా? చేతిని అడ్డు పెట్టి నీతి సూర్యునాపలేరు, కలుషాత్ములు గోడ కట్టి వెలుగును బంధించలేరు, చదపురుగులు జతలు కట్టి ప్రళయాగ్ని ఆపలేరు, మత ఛాందసవాదులు మా ఆత్మను చల్లార్చలేరు. కొడుతున్నా తిడుతున్నా ఎందరు భయపెడుతున్నా, ఎడుతున్నా పడుతున్నా మానక ప్రకటిస్తున్నా, సువార్త ప్రకటన మా జన్మ హక్కురా, సువార్త వలనే జన్మించినామురా. మా మట్టుకైతే బ్రతుకుట క్రీస్తు, చావైతే లాభమే అదే రామాయ సస్సు. చేతిని అడ్డుపెట్టి నీతి సూర్యునాపలేరు, కలుషాత్ములు గోడ కట్టి వెలుగుడు బంధించలేరు, చదపురుగులు జతలు కట్టి ప్రళయాగ్ని ఆపలేరు, మత ఛాందసవాదులు మా ఆత్మను చల్లార్చలేరు. సువార్త ప్రకటన మా జన్మ హక్కురా. ఆది నీవే, అంతం నీవే, ప్రభవం నీవే, ప్రళయం నీవే, అల్ఫయు నీవే, ఓమెఘయు నీవే, విలయం నీవే, స్థిర నిలయం నీవే. గగనం భువనం సకలం నీవే, జగతిని నడిపే జ్యోతివి నీవే. సమరం అమరం సర్వము నీవే, అన్ని నామాలు ప్రణమిల్లే సర్వోన్నత నామం నీవే, సర్వోన్నత నామం నీవే.
సర్వలోక న్యాయాధిపతి సర్వలోక న్యాయాధిపతి సర్వలోక న్యాయాధిపతి సర్వలోక న్యాయాధిపతి సర్వలోక న్యాయాధిపతి వాకిట నిలిచియున్నాడు జనములందరికి ఫలమిచ్చుటకు తీర్పు తీర్చబోతున్నాడు సర్వలోక న్యాయాధిపతి వాకిట నిలిచియున్నాడు జనములందరికి ఫలమిచ్చుటకు తీర్పు తీర్చబోతున్నాడు వేల దూతలతో బూరధ్వనులతో మేఘమండలము పైన యూదా గోత్రపు కదమ సింహముతో కదలి వస్తుంది సేన క్రీస్తు న్యాయపీఠం ఎదుట ప్రత్యక్షం కావాలందరూ క్రీస్తు న్యాయపీఠం ఎదుట ప్రత్యక్షం కావాలందరూ ఆయన న్యాయాధిపతి న్యాయము తప్పనివాడు పక్షపాతము లేకుండా మోషే కదా అని అనుకోకుండా క్రియలను బట్టి తీర్పు తీర్చువాడు కన్నా తండ్రి మోషేను విడువలేదు మరి దావీదు అతని ఇష్టానుసారుడైన మనుష్యుడు దావీదు దేవుని ఇష్టానుసారుడైన మనుష్యుడు దేవుని చిత్తం ఎరిగినవాడు అలాంటి దావీదును వదిలేశాడా నో అన్యాయమే చేయువానిని అన్యాయమే చేయనిమ్ము అపవిత్రునిగా ఉన్నవానిని అపవిత్రునిగా ఉండనిమ్ము పరిశుద్ధుడై ఉన్నవానిని పరిశుద్ధునిగా బ్రతకనిమ్ము అక్రమములనే చేయువానిని అక్రమమునే చేయనిమ్ము నీతిమంతుని నీతిమంతునిగా కొనసాగుతూ ఉండనిమ్ము ఎవని క్రియలకు తగిన ఫలమును వానికిచ్చుటకు తాను ఇదిగో త్వరగా వచ్చుచున్నాడు ఇదిగిదిగో త్వరగా వచ్చుచున్నాడు మోషేను విడిచిపెట్టలేదు దావీదునే బదలలేదు పక్షపాతమాయనకు లేదు అవిధేయతకు శిక్ష తప్పదు క్రీస్తు న్యాయపీఠం ఎదుట ప్రత్యక్షం కావాలందరూ క్రీస్తు న్యాయపీఠం ఎదుట ప్రత్యక్షం కావాలందరూ లోకంలో అవకాశం ఉంది కదా అని ఏది పడితే అది తీసేసుకోకుండా దేన్ని పడితే దాన్ని వినియోగించేసుకోకుండా ఎక్కడ పడితే అక్కడ ఎలా పడితే అలా మారిపోకుండా దేవునికి భయపడి న్యాయముగా నడుచుకుంటూ ఆయన చూస్తున్నాడు ఆయన మనల్ని లెక్కడుగుతాడు ఆయన మనల్ని ప్రశ్నిస్తాడు ఆయన అడిగే ప్రశ్నలకు సమాధానం చెప్పగలిగే కెపాసిటీ నాకుందా లేదా కోరు కీడును జగమంతా జరిగించగలరు వారు విత్తినది ఏమై ఉందో ఆ పంట కోసి తీరుతారు స్వాతంత్రమే వారికున్నదని స్వచిత్తమును స్థాపించినారు దైవ చిత్తముకు వ్యతిరేకులుగా దుష్కార్యములను చేయువారు దీర్ఘశాంతము ఎంత కాలము యేసు ప్రభువా త్వరగా రమ్ము భూలోకమునకు తీర్పు తీర్చుటకు దినము నిర్ణయించాడు వాక్యమునే తీర్పరిగా నియమ